안녕하십니까. 해남농부 남재TV입니다. 이 도끼 날이 부러져 가지고 정작을 패다가 이 나무 도끼자루여 가지고 부러져 버리더라고요. 그래서 32mm 하우스 파이프를 이용해 가지고 이렇게 용접을 했습니다. 서툰 용접이지만 용접을 튼튼하게 해 가지고 도끼자루를 만들었습니다. 그래서 오늘은 장작을 한번 펴보도록 하겠습니다. 겨울에 뭐 전원생활 하신 분들은 반드시 필수적인 것이 이게 장작입니다. 난로, 화목난로라든가 여러 가지 이제 숯불구이 할 때 나무를 많이 사용하는데 저도 이제 필요해서 지금 한번 하고 있습니다. 먼저 이제 나무를 자를 때는 보통 이제 길게 자르면은 팩이 이제 이렇게 쪼개기도 힘들고 또 불 피울 때 상당히 어려움이 있습니다. 그래서 요즘은 난로가 적은 것도 있고 큰 것도 있고 그러지만은 보편적으로 한 40cm 정도 길이를 40cm 정도로 이렇게 자르면 장작 펴기도 좋을 뿐만 아니라 연료를 사용하기도 좋습니다. 그래서 거의 뭐 40cm 이하로 이렇게 잘라서 사용하면 좋겠고요. 도끼는 뭐 철물점에서 거의 팝니다. 그래서 이 정도 크기면 충분히 충분하지 않냐 싶습니다. 그 다음에 중요한 게 일반 그냥 이렇게 땅에다가 장작을 펴시기도 하시는데 그것보다는 이거 카센터에서 이게 타이어를 구했거든요. 공짜로 줍니다. 폐타이어. 그래서 이거를 폐타이어에다가 이렇게 나무를 넣고 쪼개면 이게 튀지도 않고 옆으로 튀어나가지도 않고 안전하게 쪼갤 수 있습니다. 그래서 폐 타이어를 활용해 가지고 사용하면 좋을 것입니다. 그래서 뭐 장작 패는 데 특별히 뭐 공식이 있는 건 아닙니다. 공식이 있는 건 아니지만 가능하면 좀 쉽게 힘 덜 들이고 쪼개는 방법 이게 필요하지 않냐 싶거든요. 그래서 특히 안전해야 되고 도끼는 안전해야 됩니다. 이게 잘못하다가 도끼자루가 부러져가지고 날아간다든가 아니면 이렇게 부러질 때 상당히 어깨라든가 부상당할 염려가 있거든요. 그래서 도끼자루는 튼튼해야 되고 또 이거 쪼갤 때 요령 있게 쪼개야 힘을 4번 쪼갤 거 한 2번 정도에 쪼개집니다. 그래서 이제 보통 나무를 쪼갤 때 가운데를 쪼개는데 가운데를 쪼개면 힘이 덜 많이 듭니다. 그래서 가 쪽부터 가에서부터 이렇게 공략을 해 나가면서 쪼개는 것이 훨씬 더 쉽게 쪼개지고 부드럽습니다. 그래서 엉이가 없는 경우에는 하여튼 가운데를 먼저 쪼개지 마시고 가에서부터 이렇게 도끼질을 해야 편합니다. 해보겠습니다. 가에서부터요. 쪼개집니다. 이렇게 바로 쪼개집니다. 그 다음에 옆으로 튀어나가지 않고 좋습니다. 이걸 이제 인지를 쪼개도 됩니다. 이런 식으로. 자, 이런 식으로 쪼개면 잘 쪼개집니다. 이것도 한번 쪼개보겠습니다. 자, 이렇게 쪼개겠습니다. 자, 이런 식으로 절대 튀어나가지 않습니다. 이 안에서만 이게 이렇게 쪼개지고 잘 쪼개지거든요. 자, 이제 이런 나무가 엉이가 있는 경우가 있습니다. 엉이가 있는 데를 먼저 쪼개면 잘 안 쪼개집니다. 그러니까 이걸 반대로 해가지고 엉이 없는 데를 먼저 위에다 놓고 쪼개야 됩니다. 그렇게 하면 잘 쪼개지거든요. 야, 알죠? 자,
자. 잘 쪼개집니다. 큰 것은 안 나요. 이것도, 그래서 이 타이어가 엄청나게 중요한 역할을 합니다. 이게 이렇게 해도, 튀어도 다른 데 일부러 나가지 않기 때문에. 자, 그렇습니다. 그렇죠. 잘 되죠? 자. 이런 식으로 덮개를 해주면 쉽게 됩니다. 그래서 이 덮개 자루도 중요하고 덮개 날도 잘 갈아줘야 되고, 또 할 때 땅에서 하는 것보다는 이런 타이어, 승용차나 SUV 차량의 타이어를 활용하시면 정말 편하고 쉽게 효율적으로 이걸 할 수가 있습니다. 자, 덮개 자루의 중요성과 또 타이어의 활용적인 측면에서 중요성, 이 장작 펼 때 참고하시면 좋겠습니다. 시청해 주셔서 감사합니다.